హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఆద్యస్ రెసిపీస్. ఈరోజు మరొక కొత్త రెసిపీతో నేను మీ ముందుకు వచ్చేసాను. సింపుల్గా సేమియా పాయసం ఎలా చేయాలో చూద్దాం. ఫస్ట్గా ప్యాన్ హీట్ ఎక్కిన తర్వాత అందులో కొద్దిగా గీ వేసుకోవాలి. ఇప్పుడు కొద్దిగా జీడిపప్పు, కొద్దిగా బాదం పప్పు వేసుకొని కలర్ వచ్చినంత వరకు వేగించుకోవాలి. ఇలా వేగిన తర్వాత వీటిని సైడ్కి తీసేసుకోవాలి. ఇప్పుడు అదే ప్యాన్లో 1 కప్ సేమియా పుల్లలు తీసుకొని వేగించుకోవాలి. ఇలా వేగించుకోవడం వల్ల సేమియా అనేది ముద్దగా రాకుండా చక్కగా వస్తుంది. ఈ విధంగా సేమియా పుల్లలు కొద్దిగా కలర్ మారిన తర్వాత వాటిని సపరేట్గా తీసి పెట్టుకోవాలి. ఇప్పుడు పాలు వేసి ఈ పాలను కూడా 2 పొంగులు వచ్చేంత వరకు మరిగించుకోవాలి. ఇప్పుడు ఇందులో మనం కొద్దిగా కిస్మిస్ని తీసుకోవాలి. ఈ విధంగా పాలు వేస్తే కొద్దిగా ఉడికి చాలా రుచిగా కిస్మిస్ అనేవి ఉంటాయి. కిస్మిస్ అనేవి ముందుగా ఫ్రై చేస్తే అవి పుల్లగా అయిపోతాయి. సేమియా పుల్లలను కూడా వేసేసుకోవాలి. ఈ విధంగా కొద్దిగా ఉడికించుకున్న తర్వాత పంచదారని తీసుకోవాలి. తీపి సరిపోయినంత పంచదారని తీసుకోవాలి. మనం ముందుగా వేగించుకున్న జీడిపప్పు, బాదం పప్పు కూడా ఇప్పుడే వేసేసుకోవాలి. అంతే, సేమియా ఈ విధంగా సేమియా పుల్లలు అన్నీ ఉడికితే కదా ఇంకా దించేసుకోవడమే. చూసారు కదా, చాలా టేస్టీగా ఉండే సేమియా పాయసం రెడీ అయిపోయింది. మీరు కూడా మీ ఇంట్లో ట్రై చేసి ఎలా ఉందో కింద కమెంట్ చేయండి.